이갈이는 어떻게 치료를 해야 되냐? 뭐 치료법이라기보다는 이갈이를 방지한다가 많이 하는데요. 저번에 우리가 턱관이 교정장치 말씀드렸지 않습니까? 이 교정장치를 잘 좀 수리를 해서 턱이 안정된 상태 내에서 이를 못 가게끔 만드는 건데, 입에다 끼는 거를 꼈다가 뺐다가 높였다 낮추기 하게 되면은 이갈이가 없게끔 만들어지는 게 이제 이갈이 방지 장치인데요. 이제 맞물림이 좀 이상한 사람은 교합을 조정해 주는 경우가 있겠고, 근데 더 깨물지 못하도록 교근에 힘을 빼기 위해서 교근 부부에다가 보톡스를 쓰는 경우도 많이 있습니다. 보톡스는 저희들이 턱관절 장에 동통이 있는 경우라든지 쓰는 경우도 있습니다만, 그러니까 이갈이가 심한 경우에 보톡스 쓰는 경우가 있고요. 또 마지막으로 정신적인 장애가 이갈이의 원인이 되기 때문에 항불안제라든지 좀 안정시키는 약치를 쓰는 경우가 있습니다. 그래서 이렇게 이갈이에 대한 치료 또 방지법은 이갈이 방지장치를 낀다, 교합을 조정을 한다, 보톡스를 한다, 약물 치료를 한다.